네, 안녕하십니까. 하이조산입니다. 오늘은 에스컬레이더 가솔린 2017년식 모델이고요. 12만 6천 킬로 주행한 차량입니다. 이 차량이 저희 매장에 들어온 이유는 차가 시동을 걸면 차가 덜덜덜 떨어요. 그래서 타업체에서 점막 플러그, 코일, 그 다음에 산소 센서까지 교체를 진행을 했다고 합니다. 그런데도 이제 해결이 안 돼서 저희 매장에 이제 수리 의뢰하셨고요. 한번 볼게요. 점검을. 시동을 걸면 당연히 엔진 경고등은 점등이 되어 있겠죠. 자, 보시다시피 엔진 경고등 점등되어 있는 상태고, 차가 두두두두두 하면서 올라가요. 구조가 있다는 이야기죠. 자, 스캐너 연결해서 어느 쪽이 구조가 있는지 한번 볼게요. 자, 스캐너로 보면 지금 1번, 2번, 4번, 2번 쪽에 실화 카운트가 지속적으로 올라오고 있죠. 2번 쪽이 지금 실화가 되고 있고, 8번도 약하게 실화가 올라옵니다. 그죠? 실화가 올라와요. 지금 이러면 일단 2번 쪽이랑 8번 쪽이 문제가 있어 보이고, 고장 코드 한번 볼까요? 고장 코드상은 엔진 실화, 점막 코일 2번, 3번, 5번이 있는데, 요거는 2번, 3번, 5번은 제가 점검하면서 코일 잭을 빼서 뜬 거예요. 그래서 요거는 아니고, 지금 엔진 실화 탐지 한국 하나와 엔진 실화 탐지 요거 하나와 냉간 시동 거친 공회전, 요게 지금 두 가지가 점등이 되어 있는데, 일단 보는 것과 같이 점막 코일과 그다음에 플러그, 배선 플러그까지는 다 교체가 새 걸로 됐습니다. 근데 차가 덜덜덜 떨어요. 지금 이게 8기통 차량이에요. 다 코일하고는 다 교체가 됐거든요. 그럼 원인을 한번 찾아보도록 하겠습니다. 자, 2번 크랭킹. 자, 3번 체크해 보도록 하겠습니다. 이게 2번이고요. 그 다음에 4번 해보도록 하겠습니다. 4번 실린더 크랭킹 해보도록 하겠습니다. 크랭킹! 자, 다시! 지금 2번 실린더 지금 압축을 보고 있는데, 리크 테스트를 하고 있는데, 지금 보면 5% 정도 손실이 있는 것 같아요. 5%. 지금 리크를 100을 줬을 때 5% 정도, 10, 15, 20이니까 5% 정도 손실. 저희가 일단 간이적으로 압축 압력 검사를 했고, 그 다음에 실린더 리크 테스트까지 진행을 했습니다. 그리고 점막파형 체크를 했고요. 기본적으로 여기서 세 가지만 해서 원인은 파악이 됐어요. 뭐냐면 2번 실린더 실화가 이제 계속 올라오고 있는 상태인데, 2번 실린더 자체에 압축이 손실이 됩니다. 압축이 손실이 되는데 원인이 좀 특이해요. 뭐냐면 정적으로 압축 압력을 봤을 때는 전혀 손실이 없습니다. 근데 동적으로 크랭킹을 해서 압축 압력을 보게 되면 최고 압력이 형성이 안 되는 것을 볼 수가 있어요.
이게 왜 그러냐면 이 차량의 특이한 방식 때문에 그런데 푸시로드 타입으로 돼서 리프터를 장착하는 타입입니다. 그래서 이게 압축이 손실이 돼서 실화가 되는 원인이고요. 그거를 잡기 위해서 오늘은 실린더 헤드를 다 탈거해서 그 다음에 밑에 푸시로드 연결되어 있는 리프터, 밸브 리프터까지 교체를 진행을 하려고 합니다. 그럼 작업 과정 한번 보시도록 하겠습니다. 자, 지금 이거를 확대를 해 볼게요. 지금 보이시나요? 단차 보이는 거. 여기는 그나마 단차는 안 보이죠. 이쪽은 지금 단차가 보이죠. 중앙이 패여 가지고 지금 초점은 좀 잘 안 맞는데 그래도 보실 수는 있을 거예요. 다른 쪽 볼게요. 다른 쪽 보면은 단차가 없죠. 그냥 지나간 부분은 보이는데 요거도. 근데 이쪽은 지금 단차가 많이 생겨 버렸어요. 그래서 이거는 캠추까지 바꿔야 돼요. 자, 지금 일단 밑에 엔진 오일 팬을 다 탈거한 상태고요. 이런 이물질은 조금 있는데 특별하게 위쪽에 크랑크 쪽에 데미지가 있는 거는 안 보여요. 예. 크랑크 쪽은 데미지는 없는 것 같아요. 일단 캠축 빼서 상태 한번 확인하도록 하겠습니다. 자, 여기 보시면 여기 캠축 캠 샤프트고 요 밑에 게 크랑크 샤프트인데 보이시죠? 여기 히로시 6시 방향이고 밑에 거는 점 12시 방향 직선이 일치가 되면 히로시가 1번 압축 상사점입니다. 보면 피스톤 단면 올라와 있고요.
자, 이제 캠샤프트가 이제 다 탈거됐고요. 한번 볼게요. 지금 문제가 됐던 쪽이 2번 이쪽이에요. 보시면 턱이 져 있죠. 쑥 여기에 깎여 버렸어요. 여기가 턱이 져 있잖아요. 그죠? 다른 거는 보시면 밋밋해요. 요거도 이제 먹기 시작한 거예요. 색깔이 이쪽도 먹기 시작한 거고, 이제 시간이 지나면 나머지 쪽도 이제 문제가 되기 시작했죠. 여기 조금 먹었는데 점점 앞쪽으로 갈수록 그런 형상이 좀 더 많고 뒤쪽을 좀 덜 합니다. 오일 순환이 좀 안 돼서 이랬을 가능성도 있고요. 오일을 몇 킬로마다 교환하시는지 한번 여쭤보고 오일 교환 관리들 좀 철저하게 해주시라고 안내를 좀 해드려야 될 것 같아요. 자, 이제 캠축을 설치하도록 하겠습니다. 캠축을 설치하기 전에 이거를 왜 뿌려주냐면, 이제 오일이 올라오기 전에 캠축이 윤활이 안 되기 때문에, 그러면 캠축에 손상이 나타날 수 있어서 미리 조립 루브로, 어셈블리 루브라고 해가지고 엔진 조립할 때 사용하는 윤활제가 있습니다. 그걸 이용해서 먼저 발라 놓습니다. 이렇게 도포를 한 후에 장착을 해 볼게요. 자, 밸브 리프터를 한번 장착을 해 봅시다. 여기 0번 여기 컴퓨터 1자 제가 바꾸면 돼요. 예? 잠깐만. 자, 여기서 이걸 할거 자, 일단 엔진 헤드랑 다 이제 조립을 했습니다. 밑에 오일팬도 장착을 했고 작업을 다 했고, 이제 앞에 라제터 달고 범버 달고 그렇게 마무리 지면 될 것 같습니다. 깁니다. 길어. 작업이 생각보다
많이 길어져 가지고 부품도 늦게 공급이 되고 참 에러점이 좀 많네요. 이제 얼마 안 남았으니까 더 박차를 한번 가해 보겠습니다. 자, 이제 시동 걸어 보겠습니다. 응? 뭐 소리가 나는데? 나든 구조를 하는데? 이쪽이 뭐 소리 나잖아 지금. (4번) 4번이요? 예. 짧은 걸로 할게요. 자, 시동을 걸었고요. 일단 진단기상에 보면 1번 실화가 계속 발생이 됩니다. 1번에 12번, 28번, 34번 뭐 이렇게 계속 볼트가 올라가죠. 1번 쪽으로 실화가 옮겨갔기 때문에 요거는 플러그 불량이라고 판단하고요. 플러그를 싹 교체를 하도록 하겠습니다. 자, 시동 걸어 보겠습니다. 소리가 다르잖아. 뭘 이야기하는지 알겠죠? 없고 실화 카운터 지금 하나도 없고요. 엔진 부조 상태도 좋아요. 한번 점압하여 한번 찍어 볼게요. 점화가 아까보다 훨씬 덜 움직이죠. 점화 간격 시간도. 오케이, 좋았어. 이제 덮으시면 될 것 같아요.